హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేహా ఛానల్. ఈరోజు మనము కోడిగుడ్డు పులుసు ఎలా చేయాలనేది చూద్దాం. ముందుగా మనం ఎగ్స్ తీసుకొని ఒక గిన్నెలో వేసుకొని దాంట్లో వాటర్ యాడ్ చేసుకొని కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. ఇలా చేయటం వల్ల ఎగ్స్ పగలకుండా ఉంటాయి. పులుసు కోసం మనం చింతపండుని నానబెట్టుకోవాలి. ఇప్పుడు మనకి ఉడికించిన ఎగ్స్ని తీసుకొని దానికి 3 వైపులా ఘాట్లు పెట్టుకోవాలి. ఇప్పుడు ఒక కడాయి పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ ఎక్కిన తర్వాత కొంచెం పసుపు వేసుకోవాలి. అలాగే కొంచెం సాల్ట్, కారం ఇవి ఆయిల్లో కలుపుకోవాలి. ఇలా కలుపుకున్నాక మనం ఉడికించి పెట్టుకున్న ఎగ్స్ని దీంట్లో వేసుకోవాలి. వీటిని ఇప్పుడు మనం బాగా ఫ్రై చేసుకోవాలి. వీటి కలర్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. మనకి ఎగ్స్ ఫ్రై అయిపోయినాయి. వీటిని తీసి పక్కన పెట్టుకుందాం. ఇప్పుడు మనం ఆనియన్స్ యాడ్ చేసుకుందాం కడాయిలో. మనం దీన్ని బాగా కలుపుకోవాలి. ఆనియన్స్ బాగా ఫ్రై చేసుకోవాలి. ఆనియన్స్ బాగా ఫాస్ట్గా ఫ్రై అవ్వాలంటే దీంట్లో కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. ఇలా చేసుకొని ఒకసారి కలుపుకోవాలి. ఇప్పుడు మనం మూత పెట్టుకుందాం. ఒక 5 నిమిషాల తర్వాత చూద్దాం. మనకి ఆనియన్స్ ఫ్రై అయినాయి. మరొకసారి కలుపుకుందాం. ఇలా కలుపుకున్నాక 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు మనం ఫ్రై చేసుకోవాలి. ఇప్పుడు దీంట్లో మనం 1 టేబుల్ స్పూన్ పసుపు, రుచికి సరిపడా సాల్ట్, 1 టేబుల్ స్పూన్ కారం, వీటిని బాగా కలుపుకోవాలి. కలుపుకున్నాక ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత మనం ముందుగా నానబెట్టుకున్న చింతపండు వాటర్ని దీంట్లో యాడ్ చేసుకుందాం. దీన్ని బాగా కలుపుకోవాలి. ఇప్పుడు దీంట్లో మనము ఫ్రై చేసుకున్న ఎగ్స్ని దీంట్లో యాడ్ చేసుకుందాం. ఇప్పుడు మనం మూత పెట్టుకుందాం. ఒక 5 నిమిషాలు ఉడకనిద్దాం. ఇప్పుడు చూద్దాం. మరొకసారి కలుపుకుందాం. ఇప్పుడు దీంట్లో 1 టేబుల్ స్పూన్ గరం మసాలా వేసుకుందాం. దీన్ని బాగా కలుపుకుందాం. మూత పెట్టుకుందాం. ఇప్పుడు చూద్దాం. మనకి ఆయిల్ మొత్తం పైకి తేలింది. మనకి కోడిగుడ్డు పులుసు రెడీ అయిపోయింది. దీంట్లో కొంచెం కొత్తిమీర యాడ్ చేసుకుందాం. యాడ్ చేసుకొని ఒకసారి కలుపుకుందాం.
మనం ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. మనకి కోడిగుడ్డు పులుసు రెడీ అయిపోయింది. చూసారుగా ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.